ว่าจะไปเกี่ยวข้าวกัน เบิดส่ำน้ำมันก็ได้ บ่เหรอ แม่นหยังหัวหน้า โตอยู่ ม.ใดแล้ว ม.1 ครับ ม.1 แม่น เฮามีเรื่องสิถาม แม่นหยังล่ะ โตรู้บ่ พระเป็นหยังคือโกนหัว บ่ฮู้แหม นั่นเด้ ม.1 แล้วยังบ่รู้ โอ้ คือสิงานหลายซุม เพิ่นโกนหัวเพราะว่า เพิ่นเป็นเหา ว้าย บอย ครับวะ น้ำมัน 100 น้ำมัน 100 เออ 91 หรือ 95 ปะ 100 100 เออ 91 หรือ 95 โอ้ย บักป้วงนี่แหม 100 ร้อยเงินนั่นแหม ร้อยเงิน เออ 100 91 หรือ 95 ขายน้ำมันจั่งใดเดี๋ยวนี้ ยังว่า 100 เชื่อรู้ปะเหรอ พ่อใหญ่ เจ้าสิเอาน้ำมันจักบาท 100 91 หรือ 95 ว่าเหมือนกันไอ้เด็กน้อยนี่ แต่ยังว่าน้ำมัน 100 น้ำมัน 100 เออ เจ้าเอา 91 หรือ 95 โอ้ย บักป้วงมึงเอ้ย กูมีเงินอยู่ 100 เอาน้ำมัน 100 โอ้ย พ่อใหญ่ เอาจั่งซี้ พ่อใหญ่สิเอาสีหยัง สีแดง สีแดง เออ ว้าย พากันปึกกันหนา ซุมห่า เจ้าสิไปไสปะ สิไปตัดข้าว ไปตัดข้าว เออ รถไถเจ้านี่ซ่อมแล้วเป็นปีแล้ว ยามใดสิมาเอานี่ ไว้หั่นก่อน บ่มีน้ำมัน ภาษาน้ำมันดีเซล เติมนำผมก็ได้ มึงเป็นบ้าซะบ่ รถกูนี่เติมโซล่า ว้า โซล่า มีคนปึก พ่อใหญ่แขววอง เขาเบิดยุคโซล่าบ่แฮงแล้ว ที่มาเติมโซล่าโซเลอยู่